హలో గాయ్స్, ఏంటి ఫ్రిడ్జ్ చూపిస్తున్నా అనుకుంటున్నారా? మనం ఫ్రిడ్జ్ అయితే చాలా ఈజీగానే క్లీన్ చేసుకుంటాం కదా. కాకపోతే ఇలా ఫ్రిడ్జ్ డోర్ దగ్గర ఉన్న ఈ డస్ట్ని అయితే క్లీన్ చేయడం కొంచెం కష్టంగా అనిపిస్తుంది. సో నేనైతే ఈ వీడియోలో మీకు ఎంత ఈజీగా క్లీన్ చేయగలమో నేనైతే చూసేయండి. మన దగ్గర ఇలాంటి పాత కార్డ్స్ అయితే ఉంటాయి కదా, అలాంటి కార్డ్ అయితే ఒకటి తీసుకుని ఒక కాటన్ క్లాత్ అంటే తడి క్లాత్ని తీసుకోండి. ఇలా నేను వీడియోలో చూపిస్తున్నట్టుగా మీరు దాంతో అయితే చూడండి ఇలా ఈజీగా అయితే మనం డస్ట్ అంతా కూడా రిమూవ్ చేసేయచ్చు అన్నమాట. సో ఫస్ట్ అయితే ఇలా తడి క్లాత్తో ఇలా చేయండి. తర్వాత మీరు డెటాల్తో కొంచెం ఇంకా నీట్గా కూడా చేసుకోవచ్చు అన్నమాట. చూడండి నేనైతే ఊరు వెళ్ళొచ్చేసరికి ఫ్రిడ్జ్ అంతా కూడా ఇలా డస్ట్ అయితే పట్టేసింది. సో దీనైతే మనం ఇంత ఈజీగా రిమూవ్ చేసేయచ్చు అన్నమాట. సో నా వీడియో నచ్చితే ఒక లైక్ చేసుకోండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.